내 전 재산을 북한에 투자하겠다라는 말씀을 하셨는데 농담이었습니까? 아니면 어느 정도 진심이십니까? The way how I can invest it in North Korea. Well, one cheap way would be to buy land, buy farmland in Korea. 공정이 바로 북한이고요. 바로 좌측이 러시아입니다. 그리고 바로 제가 생긴 게 중국 수출이네. 북한에는 15억짜리 모래가 있다. Hello, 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 hello. 와, 진짜. 오! 오! 아, 안녕하세요. 아, 혹시 그 서울에는 와 보신 적이 있습니까? I have been to South Korea many times. I've been to North Korea twice. Many times. 아, 그러시군요. Okay, so why are you so interested about investing in North Korea? And I'm very interested because once there's an open border and unification, Korea will be the most exciting country in the world. What exactly investment are you looking at in North Korea? Everything will be a very good investment. They have nothing in North Korea. Things like hotels, travel, restaurants, everything. Well, right now it's illegal for Americans to invest in North Korea. I'm not doing anything except waiting. 앞으로 이제 좋아지면 계획에 있는 거죠. 네. 예. 혹시 뭐 내 전 재산을 북한에 투자하겠다라는 말씀을 하셨는데 농담이었습니까? 아니면 어느 정도 진심이십니까? Well, the point I was making a point that I would like to invest in North Korea, and I would like to invest a lot in North Korea. Now, it's not possible to invest a lot in North Korea because there's no market, there are no opportunities. My point was, North Korea is going to be a very good investment like China was in 1981, 1982. Ms. Jung. Hello, it's Yuna again, Jim. If you had invested in China in 1981, you would be very rich now. Oh, but that time I wasn't here, you know? I wasn't exist. I was born in 1988, so. Well, okay, but if your parents, if anybody, yeah. If I had invested in China in 1981, I understand. I would be very rich now. Oh. So, Jim, I just want to know that kind of like a big tip or little tip, the way how I can invest it in North Korea. Well, one cheap way would be to buy land, buy farmland in Korea, because once it's open, property is going to go very high in value. Buy a house, buy a farm. That would be a simple way for most people to invest. Mm-hmm. Well, I would say within the next year or two, it's going to happen. Oh. Yeah. 끝으로 좀 여쭤보겠습니다. 우리나라 대한민국의 경제에 대해서 혹시 보신다면 어떻게 보십니까? In the next few years, the world is going to have economic problems. Korea will have fewer economic problems than everybody else because you will have the opening up of North Korea, and that will present new markets and new opportunities to people in Korea. You will be hurt less badly than everybody else. Mm. 자, 늦은 시간 전화 연결 감사합니다. Thank you very much. I hope to see you again. 예. Thank you, 김영치. 북한. 3천 땅을 파면 돈이 나온다. 황해남도 북서부에 위치한 삼천군. 이곳엔 돈이 콸콸콸 쏟아지는 온천이 숨겨져 있다는 사실. 한번 개발되면 2천억 원은 거뜬히 벌어들일 수 있다고 합니다. 그 어디서도 공개되지 않았던 북한 황금 땅 삼천의 비밀. 지금 공개합니다. 삼천리 금수강산 알아도 삼천 땅은 뭐지? 이 삼천이라는 것은 황해남도 중부 지역에 있습니다. 아, 지명 이름이구나. 네, 지명 이름이고요. 근데 온천으로 유명한 곳입니다. 여기에 세 개의 온천이 있거든요. 삼천 온천이 있고, 그다음에 수교 온천이 있고, 달천 온천이 있어요. 그래서 저는 아마도 이제 통일이 된다 그러면 이곳을 휴양지로 꾸린다라고 하면 정말 기후와 그다음에 온천과 공기와 어우러져서 가장 대박날 땅이 되지 않을까 네, 그런 생각이 듭니다. 근데 이 삼천을 콕 집은 이유가 뭘까요?
그러니까 제가 그쪽에서 군복무를 하면서 제가 아는데 삼천 온천이 제가 북한에서 다녀본 그 온천 중에서 유황 성분이 가장 많은 곳입니다. 그래서 사실 그 삼천 온천 그 주변에 저희 사군단 호병원이 있었거든요. 그때 당시 군인들이 피부병 걸렸는데 그 계곡에서 내려온 물에 그냥 샤워하고 옆에 그냥 그 바위 위에서 그냥 몸을 이렇게 말려도 피부병이 낫는다는 정도로. 네, 항해남도 삼천 군입니다. 저게 군급으로 있는데 저 온탕 자체 일반인은 못 갑니다. 저게 조선인민군 장령 휴양소예요. 예, 그리고 삼천 땅에 대해서 얘기한다면 예, 저는 투자 가치가 있다고 봅니다. 왜냐하면 저게 항해북도 예성강 쪽으로 해서 임진강 쪽으로 이제 강이 연결돼 있어요. 그 북한의 예성강 발전소, 수력 발전소 전력 생산을 못 합니다. 그 댐 자체를 열어버리면 유람 배들이 진짜 올라갈 수 있어요. 이야, 잘한다, 야. 그 뭐 관광 가는 게 차만 타고 몇 시간 동안 피곤하게 가지 말고 배도 타고 차도 타고 가면 얼마나 좋습니까, 그게. 저는 그래가지고 저 삼천군에 투자 가치가 있다고 봅니다. 박사님, 윤 박사님, 그럼 삼천에다가 오리 키우면 그 오리는 유황오리입니까? 저 오빠 되게 엉뚱하다. 아 근데 여기 부동산 전문가께서 계시잖아요. 우리 장영석 씨가. 어떻습니까? 삼천 땅 정말 투자 가치 있다고 보십니까? 네. 그 우리나라 같은 경우도 그 충청도의 수안보 온천 있죠. 그때 당시에 그쪽도 땅값이 많이 올랐죠. 그리고 북한 같은 경우는 뭐 하여튼 휴양 관광 특구로 개발을 하고 대중교통성이 그 접근성이 좋으면 충분히 가치가 있다고 생각합니다. 와, 진짜 최고다. 그러니까 이 삼천 같은 경우도 그 뭐냐면 이 온천 있는 곳에는 국가가 투자를 해서 지금 그 운영하는 곳이지 않습니까? 그래서 그 아주 그 교통이 용이합니다 지금. 삼천역도 있고요. 또 바로 조금만 하면 해주 시내로 연결이 되어서 평양 남포로 바로 이렇게 뻗어나갈 수 있는 곳이기 때문에 분명히 투자 가치가 있다라고 봅니다. 최고의 입지네. 혹시 그럼 말이 나온 김에 우리 이만갑 식구들이 볼 때 그 내가 아는 숨은 명당이 좀 있다 하는 거 있으면 좀 말씀을 좀 해주시면 좋겠는데. 북한에서 여독, 맹산, 양덕이라는 데가 있어요. 맞아. 양덕, 맹산. 근데 이 지역이 굉장히 물이 맑습니다. 물이 좋아요. 그래가지고 양덕술, 맹산술, 여독술이 제일 유명한 술 중에 하나인데. 맞아. 제가 이제 양덕에 한번 가본 적이 있는데 양덕에 그 온천이 되게 좋더라고요. 한 500년 된 온천이 있었는데. 펑펑펑. 근데 이제 개발은 거의 안 돼 있죠. 근데 굉장히 그 산세도 좋고 기차역이 바로 옆이기 때문에 교통이 되는 지역이죠. 그래서 아마 이 양덕하고 여덕 맹산 지역에 앞으로 투자 가치가 있지 않을까 하는 개인적인 생각입니다. 저 우리 동네에 장골이라는 데 있거든요. 장골. 네, 장골이라는 데 있는데 여기는 되게 산이에요. 근데 산인데 거기서 이제 온천이 나오거든요. 근데 거기 물 가지고 밥을 하잖아요. 그러면 밥이 새노랗게 돼가지고 약간 소다를 넣어서 그 만든 밥처럼 되게 먹음이 구수하고 소화도 되게 잘해요. 뭔가 사기 같아요. 예, 영양실조 걸리신 분들이 거기 가서 이렇게 여양하는 데 있거든요. 근데 이거 제가 이만갑에서 최초 공개해요. 다 이래요, 약하는 사람들이. 이거 먹으면 금방 낫는데. 이거는 정말 장거리라는 데 있는데 제가 원래 말하지 않으려고 했거든요. 이거 봐, 이거 봐. 아니, 그리고 투자의 기본 원칙이 뭐냐면 길이나 있어야 돼. 아까 거기는 전문가 입장에서 보면 맹지야, 거기는. 그런가? 북한판 백종원이 되려면 떡볶이 있어야. 우와, 대단하다. 야, 떡볶이 최고야. 대단하다. 대한민국 대표국 민간식 떡볶이. 하지만 북한엔 아직까지 떡볶이가 없다는 충격적인 사실. 매운맛을 사랑하는 북한 주민들에게 떡볶이는 그야말로 취향적이야. 북한에 떡볶이집 차리면 대박나는 건 시간 문제 아니겠습니까? 자, 떡볶이 최고야. 우와, 저 성공할 수 있겠네요, 그럼 통일만 되면? 아니, 근데 북한에 떡볶이가 없다고요? 예, 북한에는요, 거기 쌀 소비 국가가 아니에요. 농사가 안 그렇지. 되기 때문에. 그래서 주식이 감자하고 옥수수예요. 그래서 떡볶이 기계조차도 없어요. 예. 가래떡은 있어요, 가래떡은. 가래떡은 있어요. 근데 떡볶이라는 이런 게 없어요. 그러니까 이게 뭐냐면, 그 우리 한국에서는 쌀은 음식이 서민 음식인데 북한에서는 그게 좀 비싸단 말이에요. 쌀이 들어가니까. 그렇지, 식량이니까. 네. 명절 때나 먹어요. 그래서 명절 때나 먹는 거니까 그거를 서민 음식으로 먹어본 적이 없는 거예요. 그렇지. 그래서 드라마를 보면 떡볶이 먹어야죠. 떡을 어떻게 볶을까? 그게 너무 궁금했어요. 아, 그래, 맞아.
근데 떡볶이가 있긴 있는데 북한에 제가 나올 때 있었거든요. 진짜? 제가 나올 때 있었거든요. 평양에는 있었어요? 대중적이지는 않고 외야식당 레스토랑 가면 팔았어요. 그러니까 떡볶음이라고 해요. 북한에서는 떡볶음이라고 하고 안에 그 어묵 대신 어댕 대신에 그 소시지랑 메추리알 들어가가지고 이렇게 맵게 하고 그다음에 떡볶음 라면도 있었거든요. 근데 약간 그 한국 드라마를 엄청 많이 보는 그 남녀 커플들이 분위기 내놓으라고 가갖고 떡볶음도 시켜 먹고 막 그렇게 그러니까 하고 비싼 메뉴인 거예요 북한에서. 네, 비싼 거죠. 그러네. 레스토랑. 아니 정민기 변호사님 네네. 지금 떡볶이 사업을 북한에서 하면 좋다는데 이게 사업성이 있는 걸까요? 저는 되게 신선한 아이디어 같아요. 우와. 북한에 만약에 떡볶이 사업을 시작하는 사업주 입장에서는 네. 크게 목돈이 들지 않잖아요. 그리고 북한 주민들 입장에서는 호주민 사정이 넉넉하지 않은데 싸게 사진 떡볶이를 맛볼 수 있고 그렇죠. 무엇보다도 떡볶이가 이게 좀 종류가 되게 다양해요. 맞아요. 궁중 떡볶이도 있죠. 매운맛 단계별로 나오는 떡볶이도 그쵸. 있죠. 그다음에 치즈가 가미된 그 퓨전 떡볶이도 있다 보니까 펑듀 떡볶이. 북한 주민들 입맛에 조금만 맞추는 그런 현지화 전략만 잘 구축하면은 저는 충분히 북한에서 대박 나갈 수 있는 사업 아이템이라고 봅니다. 근데 우리가 한민족이잖아요. 그래서 입맛이 비슷할 수도 있거든요. 여기서 궁금한 건 그럼 처음 떡볶이 먹었을 때 한국 와서 그때 약간 거부감이 느껴졌나요? 아니면 맛있다고 한 번에 느껴졌나요? 아니 처음에 먹었을 땐 좀 달았어요. 많이. 그리고 소스가 너무 많았어요. 입안에 떡 반이고 소스가 반이니까 막 그 뭐라 그래야 되나 이게 막 소스가 너무 많은 거 있잖아요. 그러니까 한국 김치도 그래요. 우리는 김치가 좀 이렇게 좀 허옇고 빨갛다 그래야 되나? 근데 여기 양념이 너무 많은 거예요. 그러니까 입에다 넣었을 때 김치 맛이 아니고 양념 맛 같은 거 있잖아요. 그러니까 떡볶이도 너무 양념이 많은 거보다는 좀 적당하게 어려지면 좋을 것 같아요. 아 단맛을 왜 싫어하지? 안 먹었댔으니까. 어렸을 때부터 뭐 설탕을 먹었나 뭐 사탕을 먹었나 아무것도 없으니까 그냥 맛이 없어. 저만 보더라도 처음에 유나가 느낀 것처럼 모든 음식이 다니까요. 막 눈물이 나더라고요. 머리가 아파요, 막. 그래서 나중에 엄마가 오신 다음에 드디어 그 사무치게 구리였던 엄마 음식을 먹겠구나 해서 엄마 딱 했었는데. 겁나 맛없더라고요. 내 입맛이 바뀌어버리는 거예요. 그러면 지금 우리나라 엄청 매운 떡볶이인데 그것도 달게 느껴져요? 그것도 달아요, 좀. 달아요. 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 근데 오히려 약간 매운맛이 엄청 강하면 단맛을 덜게 느낄 수가 있어요. 그렇지. 그러니까 오히려 매운맛을 엄청 강하게 하는 쪽으로 나가면 또 괜찮을 것 같아요. 근데... 네. 자, 떡볶이 업계에서 북한은 한마디로 블루오션인 셈입니다. 자, 그런데 이만갑보다 한 발 빨리 이 정보를 알아채고 북한 떡볶이 사업에 도전장을 내민 업체가 있다고 합니다. 벌써! 떡볶이 하나로 한국은 물론 네. 베트남까지 평정 그리고 그 다음 타깃으로 북한을 노리고 있다는 바로 그분을 만나보시죠. 우와. 북한 진출을 목표로 사업을 추진하고 있는 분식 프랜차이즈 영업팀장 이도영입니다. 예, 2015년경부터 중국 상해 테스트 매장을 운영한 적이 있습니다. 당시 북한 식당을 애용하던 중국인들을 통해 현지 입맛에 대해 많은 정보를 얻게 되었습니다. 그 결과 북한 사람들은 당면이 들어가 있는 한국식 튀김류와 순대 그리고 어묵을 먹지 않는다는 정보를 얻게 되어 그에 착안해 현재 입맛을 재현하고 동시에 한국 사람들 또한 거부감 없이 접근할 수 있도록 메뉴 개발을 진행 중입니다. 남북 교류가 활성화돼서 북한 주민들도 다양한 한국 음식을 맛볼 수 있었으면 좋겠습니다. 돈이 되는 북한 7위! 안방은 중국 뷰! 베란다는 러시아 뷰. 우와, 아파트를 주목하라. 와, 너무 생각만이 멋있어. 안방은 중국 뷰, 베란다는 러시아 뷰래요. 러시아 뷰? 우와, 장용석 선생님, 어떻게 되는 일입니까? 네. 그 지역이 바로 이 지역인데요. 예, 이제 여기가 중국하고 북한, 그다음에 러시아. 이쪽에다 집을 지으면 어느 쪽을 보든 중국을 볼 수도 있고 북한을 볼 수도 있고 러시아를 볼 수도 있고 세 가지 뷰를 볼 수 있는 곳인데 여기는 이제 중국 훈춘시의 최동 쪽 볼 수 있는 끝까지 왔습니다. 그래서 바로 저기 다리 건너서 오른쪽이 바로 북한이고요. 바로 좌측이 러시아입니다. 그리고 바로 제가 서 있는 게 중국 훈춘의 끝이, 동쪽 끝이라고 하죠. 그래서 이 세 나라의 접경 지역에 네, 제가 와 있습니다. 네. 제가 이쪽을 갔는데 이쪽은 한 2010년도에 우리나라 이제 뭐 포스트라든지 대기업들이 물류창고를 많이 지어놨던 지역이고 근데 이제 대북 관계가 또 안 좋아지다 보니까 원래 예상했던 것보다 한 30% 정도밖에 진행이 안 됐는데
지금 이 지역 같은 경우는 뭐 바로 아파트가 있는 지역은 아니고요. 좀 조금 더 설명을 해드리자면 우리가 흔히 알고 있는 연변 조선족 자치주, 그러니까 우리나라 치면은 뭐 경기도, 강원도 이런 개념이죠. 거기 안에 이제 용기시라고 있습니다. 그게 이제 그 연변 조선족 자치주에서 중심시인데 여기 같은 경우는 한 3년 전쯤에 3.3 제곱미터당 평당 한 100만 원 했었는데 이게 지금 한 350만 원 정도 납니다. 신규 아파트가. 아파트 값이요? 네. 그래도 우리나라 기준으로는 굉장히 싸죠. 최근에 하여튼 3년 동안에 굉장히 많이 올랐던 지역이고 군춘시라는 곳은 이제 아파트가 많이 지어져 있었고 지금 활발하게 개발이 되고 있고 이 적병 지역 안에는 아직 황무지입니다. 이 대기업들이 진출을 해서 물류 창고라든지 아파트를 많이 예, 지을 수 있는 지역으로 보여지고요. 그다음에 이제 여기 보시면은 이제 그 단둥이라고 있죠. 여기는 뭐 아주 유명한 곳이 압록강 대교 다 아시죠? 네네네. 응. 예, 압록강 대교가 김정은의 그 녹색 열차가 지나가는 곳. 맞아요. 지선다리. 저도 그거 타고 갔었어요. 최근에는 이제 신압록강 대교라고 해가지고 아직 개통은 안 됐습니다만. 요 지역 같은 경우는 기존 아파트가 3.3 제곱미터당 350만 원 정도 하는데 최근에 분양하는 게 500만 원대, 600만 원대. 아, 완전 올랐네. 예. 어이, 비싸네. 특히 여기 이제 올량교라고 제가 이제 한 15층짜리 아파트를 제가 올라가 봤는데 신의주에 계신 분하고 눈을 마주칠 정도로 굉장히 가까운 거예요. 그래요? 예, 눈싸움 할 수 있어요. 어머? 진짜요? 올량도 안에 있는 그 아파트 15층에 올라와 있는데요. 지금 뭐 보시다시피 뒤에 바로 신의주가 북한의 신의주가 바로 코앞에 와 있는데 전망이 굉장히 좋고 지금 저기 반대편에는 또 바로 여기 단동 시내가 훤히 보이는 그런 곳이 있기 때문에 굉장히 전망이 좋은데 여기가 지금 평당 뭐 800만 원에서 1000만 원 선에 분양을 하고 있다고 합니다. 제가 궁금한 게 있는데 그럼 저기 아파트가 많잖아요. 그러면 저 아파트 옆에 있는 그냥 주택이나 땅을 사놔서 거기에 새로운 아파트가 지어질 때를 기다리는 게 나은 건지 저는 아파트를 사놓는 게 나은 건지. 기본적으로 중국은 개인이 토지를 소유가 안 됩니다. 이제 우리가 사용권이라고 하죠. 사용권을 뭐 이제는 최근에 법이 바뀌어서 사고 팔 수는 있지만 그래서 뭐 주택 같은 경우 한 70년 정도였는데 그런 사실상 소유권 인정해 준 거랑 마찬가지죠. 근데 이 지역은 토지를 사는 개념은 불허가 되고 개인은 이제 이렇게 이제 그 아파트를 분양받는 거죠. 그러면 대한민국 국민이 혹시 단둥 지역에 아파트를 산 분들이 꽤 있습니까? 제가 알기로는 좀 있습니다. 네. 지금 우리나라 같은 경우 특히나 대북 관계 좋아져서 이런 뭐 사업 설명회나 이런 걸 좀 많이 하고 있어요. 그래서 그런 부분에서 정보를 얻을 수는 있는데 네. 조심해야 될 부분은 사실은 서울도 이게 비싼지 싼지 잘 모르고 사는 경우도 많잖아요. 네. 특히 뭐 해외에는 그런 정보가 굉장히 부족하기 때문에 시세가 이게 맞는 시세인지 적절한 시세인지 또 투자로 가야 되는 건지 투자로 간다고 한다면 근데 전 세계에서 전세 제도라는 건 우리나라밖에 없습니다. 예, 네, 근데 그러면 거기는 이제 해외는 월세 세입자를 구해야 되는데 이 월세 세입자를 구할 수 있는 여건이 되는지 또 구한다고 한다면 내가 월세를 100만 원 받고 싶었는데 나중에 보니까 50만 원밖에 못 받아. 그럴 수 있잖아요. 그래서 이런 부분도 꼼꼼하게 따져봐야 됩니다. 아, 이거 진짜 신기하네. 그러면 지금 우리가 거기다 투자를 하려면 살기 위해서라기보다 이제 투자 쪽이잖아요. 그러면 중국 접경 지역에 아파트를 살 때 뭐 중요한 팁 같은 거 있으면 몇 가지 알려주시죠. 첫 번째로는 제가 우리나라 강남을 제가 예로 들어볼게요. 최근에 반포의 신축 아파트 33평형이 30억에 거래가 됐습니다. 네. 근데 그 한 블록 뒤에 있는 그 뒤에 있는 한 10년 이상 된 아파트가 똑같은 33평형이 27억 정도에 거래가 됐어요. 이야. 자, 그건 무슨 얘기냐면 그만큼 수요층이 탄탄하다는 거예요. 근데 특히 단독 같은 경우는 제가 조사를 했을 때 이런 신축 아파트가 900만 원대 평당 또 700만 원대 분양을 한다고 한다면 기존 아파트가 350에서 400만 원, 500만 원 상승을 해야 되는데 상승을 하지 않고 있더라. 그 얘기는 무슨 얘기냐면
생각만큼 수요층은 탄탄하지가 않다. 아. 네. 대신에 이제 지금 이 지역은 중국 내에서 사선 도시로 분류되기 때문에 좀 투자에 대해서 약간 좀 완화가 돼 있어서 그런 부분은 규제가 좀 덜한 편이죠. 그래서 그런 부분을 봐야 되고요. 두 번째로는 봐서 사용을 할 수도 있는데 투자 목적이라 한다면 예상 수익률, 그다음에 해외 부동산은 대출이 안 되는 경우가 대부분입니다. 그렇죠. 근데 우리나라 같은 경우는 이제 뭐 대출 받아서 살 목적으로 계약을 덜컥 해놨다가 나중에 자금 동원이 안 되는 거죠. 그렇다 보면은 계약금을 토해낸다고 그러죠. 예. 예. 아니 그럼 중국은 대출이 안 돼요 아예? 한국에 국내에 체류하면서 기왕 사는 경우 투자 목적이나 뭐 실거주 목적이든 그런 경우는 거의 대출이 안 된다고 생각을 하고 접근해야 됩니다. 아니면은 그 현지에 한국은행을 찾아가서 방문해서 한번 상담 받아보는 것도 좋은 방법일 것 같아요. 저는 만약에 북한이 개혁 개방이 좀 진행이 많이 되고 대북 제재가 완화되거나 해제가 된다면은 사실은 북한에 있는 부동산도 투자를 한번 고려해볼 필요가 있다고 봅니다. 왜냐하면 아시다시피 북한은 사실은 토지나 건물이 다 국가 소유예요. 그렇지만 건물에 한해서는 북한 민법이 이용권이라고 해가지고 일단 매매가 가능하고 아직 팔 수가 있거든요. 그리고 실제로도 지금 현재 그 아파트 입주권이 지금 팔리고 있습니다. 어쨌든 북한이 지금 전략적으로 밀고 있는 데가 다섯 개의 경제특구가 있는데 그 경제특구에 위치한 중심 지역 근내에 공급이 지수한 그쪽 부분에 소형 평수의 아파트 입주권을 투자를 하면은 나중에 분명히 가격이 올 거라고 봅니다. 관심 가지시는 분들이 꽤 계실 것 같은데 정말 우리가 이렇게 투자하기에 뭐 절차가 까다로운 편일까요? 사실상 까다롭지는 않습니다. 그래요? 전액 20일로 넣으면 바로 그 예고등기라고 해서 전산에 바로 뜬다고 합니다. 예. 그래서 오히려 우리나라보다는 그런 게 좀 투명하고 빠르다. 대신 목돈이 한 번에 딱 그래서 필요하고. 중국도 중국이지만 저쪽지 러시아 쪽은 어떤가요? 접경지역? 러시아 접경지역. 러시아도 괜찮네. 저는 사실 러시아를 안 가봤는데 토지를 제가 알기로는 일부 지역은 무상으로 개발하게끔 하는 제도가 있어요. 자, 여기서 우리 장용석 전문가께서도 나는 러시아는 안 가봤다라고 하시는데 뭐 러시아에 발빠르게 비행기 티켓을 예약하신 분. 네. 이분을 만나보기 전에 차트부터 공개합니다. 돈이 되는 북한 6위. 러시아에는 한국 사람이 단돈 100원에 가질 수 있는 땅이 있다. 아니 100만 원도 아니고 100원이라니. 와, 말도 안 돼. 저도 궁금합니다. 그래서 오늘 모실 분은 러시아에 한번 직접 투자를 해보겠다 해서 이곳을 연구하고 있는 분이십니다. 차공은 선생님이십니다. 안녕하세요. 우와! 일단은 단도 진입적으로 좀 여쭤볼 건데 이 100원짜리 땅이 일단 실화인 건지가 정말 궁금합니다. 예. 이 진짜예요, 이게 일단은. 러시아는 토지를 이제 외국인한테는 간단하게 임대를 49년 해줍니다. 49년이라 해준다? 그러니까 소유라고 봐야지. 그럼 50년 가까이 해준다 이거죠? 네, 50년. 이거죠? 이제 뭐 중국이나 베트남하고 이제 유사하다고 보시면 돼요. 49년 해주는데 러시아가 부동산의 장점은 임대료가 아주 저렴하게 준다는 거예요. 실은 저 100원도 어떻게 보면 비싸다고도 볼 수도 있어요. 오호. 땅은 임대 49년, 건물은 소유권이라서 한 돈 천만 원 정도면 살 수 있는 걸로 알고 있습니다. 오호. 거기가 어딥니까, 선생님? 정확하게 찍어주시겠어요? 정확하게 찍어주시겠어요? 어디가? 저희는 여기 지금 북한 라지성공. 여기 두만강이거든요, 여기가. 두만강이고 여기 이제 중국 훈춘이고 네. 여기가 이제 크라스키노거든요. 두만강 옆을 말하는 거예요. 어떻게 보면 국제 교통의 요통제예요. 이쪽으로 가면은 중국. 아, 삼국이 모여 있으니까. 와. 철도도 환승이 되고 자르비노항, 포에스트항 이런 항구도 있거든요. 오, 좋다. 아, 저기는 지금 하산 근처입니다. 두만강 하산. 근처. 아, 저게 예쁘다. 해가 저렇게 커? 해가 바다에 비치고. 저긴 자르비노항이고 원래 우와, 속초에서 진짜 좋다. 자르비노항 왔다 갔다 했던 곳입니다. 그래서 이 일대가 투자처로선 최고라고 봅니다. 와, 박사님 진짜 짱이시다. 러시아에서는 그러면 왜 그런 땅 임대를 그렇게 해주는 거예요? 러시아 입장에서? 거기는 땅이 크잖아요. 그리고 투자자를 많이 어떻게 보면 오게 만들기 위해서. 그래서 건물도 짓고 개발하기 위해서. 네, 그리고 이제 중국이나 일본은 안 돼요.
왜냐면 자기 러시아 나라를 침공한 나라는 독일이다. 아~ 야하. 그래서 한국인들을 가장 선호하고 있고. 오~ 네. 우리도 갈 수 있겠네. 저는 이제 여기다 휴게소를 치면은 이제 휴게소를 일단 1차적으로 휴게소예요. 거기서 지금 뭐 소떡소떡 이런 거 파실 그런 휴게소를 얘기하는 거예요? 아니, 뭘 파는 휴게소를 얘기하시는 거예요? 아, 우리나라 휴게소예요. 주유소도 있고. 네, 그럼 다 있고. 아~ 그럼 더 나가서 6만 평이니까 거기다 아울렛. 그리고 더 나가서 이제. 아울렛 괜찮다. 뭐 숙박업. 그런 것도 이제 구상을 하고 있는 거예요. 아니, 선생님, 그러면 지금 거기다가 이제 휴게소를 지신다는 거 아니에요? 네. 그럼 이제 펀드를 조성한 것입니까? 아니, 나 개인적으로. 아, 개인적으로? 네, 개인적으로. 선생님 연락처 좀 주세요. 뭐, 3,000원 투자하고. 제가 궁금한 건. 휴게소라는 건 그 옆에 뭐 차도 많이 다니고 뭔가 왕래가 많이 돼야지 되는 건데 그쪽에 아직 북한하고 막 이렇게 왔다 갔다 하는 사람들이 많나요? 아, 저는 네. 미래를 보고 하는 거예요. 아. 통일된다고 보고. 신은 원래 제가 낮은 선봉에 가서 하려고 그랬어요. 우와. 92년도에. 그런데 우연치 않게 크라스키노하고 여기 이제 하산을 알게 됐어요. 그때부터는 투자 준비를 한 겁니다. 죄송하지만 주변에서 말리는 분은 없었어요? 진짜 궁금해서. 오빠 걱정하시는 것 같아. 아, 저는 정말 궁금해서. 저는 통일이 저는 100% 된다고 보거든요. 네. 우와. 한국 부동산 박사회에서 예, 예. 거기에서 실은 100만인 도시를 구상하고 있어요. 100만인? 하상군에 100, 한국인 100만인을 거주시키자. 우와. 네. 나는 한국 사람들이 거기 이주한다고 봅니다. 아예 100만인 정도면 고양시 인구랑 아, 용인시만한 거를 구상하고 그러니까요. 있습니다. 네? 아. 그리고 저기는 국제 도시예요. 중국, 북한, 한국도 들어가죠. 아마 남북 통일이 되고 거기 어떤 교통이 원활하게 되면은 굉장히 불붙어가지고 금방 될 겁니다. 저기 지금 굉장히 진지하게 임영순 대표님 지금 듣고 계신데 임 대표님 같으면 거기 투자하시겠습니까? 아, 예, 저는 경험자죠. 제가 2003년, 4년에. 오, 진짜? 지금 말씀하시는 그 타르비항. 네, 그 타르비항. 우슬스크 지역에 저희들이 100만 평을 임대를 했어요, 러시아에서. 예, 아, 예. 그래서. 그래요? 예, 예. 하우스. 딸기 하우스 하려고요. 딸기 하우스. 그거는 목적은 뭐였는가 하면 중국에 나와 있는 우리 이북 사람들 글로 이주시키자. 아, 글로. 예, 해가지고 거기서 일을 시키자 해가지고. 딸기를 이제 그 얇게 썰어가지고 건조해서 이제 분말 만들거든요. 아, 그 기회까지 독일에서 다 샀어요. 네. 이제 우리 구호단체들 해가지고. 다 하려는데 탈북자들이 거기 안 간대? 예, 네, 갈 수가 없는 거예요. 아. 그때 당시 북한에서는 어려우면서도 고난행군을 하면서도 그거를 응하지 않더라고요. 네, 그래서 결국은 문 닫은 거예요. 제가 본 것만 말씀을 드릴게요. 지금 두 분께서 자르비노항 이야기를 두 번 나왔는데 속초에서 배를 타고 우리가 중국 연길에 갈 때 도착하는 데가 자르비노항이에요. 이 자르비노항에서 국경인 이제 훈춘까지 2시간 버스를 러시아 버스를 타고 갑니다. 네. 중요한 거는 자르비노항에서 훈춘까지 2시간 가는 그 버스 안에서 제가 창밖을 본 풍경은 이쪽도 그렇고 이쪽도 그렇고 아무것도 없어요. 아, 아하. 아무것도 없어요. 아. 그러니까 이게 뭐냐면 예, 강남도 네, 아무것도 없어요. 인천 연수동도 그랬어요. 아니 근데 민용 씨는 거기를 왜 가셨어요? 그러니까 진짜 투자 한번 해 보시려고? 최종 목적지는 우리 민족 영산인 백두산 천지예요. 천지를 가기 위한 루트가 여러 가지가 있는데 비행기도 있고 배로 가는 것도 있고 해가지고 그 감정을 느껴보고 싶어가지고 그래서 배로도 한번 가봤더니 정말 두 시간 동안 아무것도 없었다. 사실 그 훈춘 같은 경우는 중국에서 지금 이 세계 국경이 접경 지역이기 때문에 상당한 투자를 하고 있더라고요. 근데 바다로 나가려고 하니까 꼭 그 이 훈춘에는 육지를 통해서만 나간단 말입니다. 중국에 바다가 없기 때문에. 그래서 여기에 지금 중국에서는 이미 투자를 하고 있어요. 그래서 아마 우리 그 민용 씨 갔을 때하고는 지금 다르게 지금 투자가 이루어지고 있고.
그러니까 뭐 훈춘에도 뭐 혀도 들어가 있고 이런데 상당히 정말 뭐 통일만 된다라고 한다면 그러면 분명히 가치는 있다라고 생각이 들고요. 만약에 진짜 통일이 되고 정말 세상이 하나가 되는 시대가 된다면 중요한 위치 같은 느낌은 들어요. 그렇죠. 그러니까 통일이 돼야 돼, 무조건. 전 통일이 되면 선생님 생각이 제일 먼저 날 것 같아요. 선생님 좋겠다. 그러니까요. 대박 났네. 정 변호사님은 이 의견 어떻게 생각하시나요? 저 일단은 차 대표님 거 사업 아이디어는 되게 괜찮은 것 같고요. 다만 지금 현재는 아까 말씀하신 대로 지금 그쪽 지역이 사실은 화물물 동량도 많지 않고 차량 통행도 많지는 않아요. 그런데 이제 아까 통일을 말씀하셨는데 통일이 되지 않더라도 만약에 그 북한에서 개혁개방 정책을 실시하고 유엔이나 미국의 대북 제재가 해제되면은 통일이 되지 않은 상태라도 동해선 연결되고 그렇게 시베리아 횡단철도로 연결되거든요. 그러면은 우리 서울에서 만약에 유럽으로 물품을 삼성전자 휴대폰을 수출할 때 바다로 가면은 두 배 걸리는데 DSR 이용해서 시베리아 횡단철도로 거쳐 가면은 시간이나 비용이 2분의 1로 줄어듭니다. 그렇기 때문에 만약에 남북 관계가 정말 개선되고 북한이 개혁 개방 정책을 실시하고 대북 제재가 완화된다는 전제 조건이 만약에 충족된다면은 정말 이쪽은 아마 동북아에서 가장 중요한 물류의 중심지가 될 거예요. 쉽게 말하면 물류 혁명이 일어나는 거죠. 그렇다면 기존보다 물류량들이 물동량들이 두 배로 늘 거고요. 차량 통행도 늘어날 거기 때문에 당연히 휴게소가 매력이 있겠죠. 그래서 중재가 되는 거고 다만 제가 추가로 한 가지 더 말씀드리고 싶은 팁이 있다면 뭐냐면 물류의 중심지이기 때문에 향후 물류 창고를 지어서 그 부분들을 임대를 하게 되면은 정말 많은 돈을 벌 수 있지 않을까 생각을 합니다. 차 대표님 나중에 그 휴게소에다가 그 떡볶이 코너 하나 순실형님 모시고 한번 찾아보고 싶어요. 근데 그 핫산을 개발하는 목적이 있어요. 제가 북한에서 들은 건데 이거 공부할 때 그때 메드베체브하고 이명박 대통령이 뭘 했냐면 러시아에서 남한까지 천연가스 수송관을 하자. 우와. 한때 있었어요. 뉴스. 배로 돌지 말고 북한이 허락만 해준다면 이거 하자 해가지고 김정일하고 메드베체브하고 이제 상봉을 했습니다. 그걸 가지고. 위대한 영도자 김정일 동지께서는 러시아 연방 대통령 드미트리 아나톨리에비치 메드베제브 카카와 상봉하셨습니다. 그래가지고 핫산 지역에 개발을 하려고 보니까 러시아가 그 지역에 개발할 수 있는 만한 잠재력을 갖추지 못했어요. 예예. 예. 그렇기 때문에 이거를 누굴 이용하냐? 중국 사람들 너네가 와서 해라 한 거예요. 그런데 김정일이가 그때 당시 여러 가지 조건이 있었어요. 뭐 천연가스 수송관 지나가면 그 경비 관리는 우리가 맡고 그러니까. 거기서 가스를 우리가 좀 뽑아 써도 되냐 이렇게까지 막 얘기했어요. 러시아 쪽에서 이걸 부인한 거예요. 안 돼, 너 이거는 그냥 보내고 우리는 그에 맞게끔 관세만 주겠다 했을 때 김정일이가 자기한테 맞지 않으니까 그 끝났어요. 맞아요. 그때 한참 이거 뉴스에 있었고 이게 과연 실행만 된다면 우리는 엄청난 맞아. 비용을 아낄 수 맞아. 있다. 아니 그러니까 저 러시아 문제 얘기를 하니까 그러는데 지금 가스관을 얘기하면 그 북한의 핵무기나 이런 걸 가지고 있는 상황에서 가스관이 통과돼 내려오면 남쪽으로 네. 이게 우리 전략적으로 문제가 되기 때문에 우리가 아닌 거거든요. 그러니까 앞으로는 이제 핵이 없어지면 그 공사는 이제 곧장 되면 상당한 시너지 효과가 나오는 거죠. 저희 부동산 전문가로서 장영석 선생님 저기에 대해서 어떻게 생각하세요? 무상 임대를 해준다는 것은 몇 가지 측면에서 볼 수 있어요. 약간 이제 위험한 측면도 있는데 러시아 같은 저는 이렇게 생각합니다. 러시아 같은 경우는 왜 돈 되는 지역이면 푸틴이 직접 투자를 안 하고 다른 쪽으로 투자를 하겠어요. 그것도 한번 생각을 해봐야 돼요. 맞아요. 첫 번째로는 자금력이 부족해서 나라가 그랬을 수도 있고 다른 측면에서는 일단 다른 나라가 들어와서 개발시키는 간을 한번 보는 거죠. 네. 네, 그런 측면이 강하다고 봅니다. 그래서 제가 볼 때는 박사님이 박사님은 뭐 아니면 도입니다. 네, 제가 볼 때는. 그래서 잘만 풀린다고 하면은 대박을 터뜨리실 것 같고요. 아니면은 그동안 많이 모아놓으셨죠? 배우셔야죠. 저 차 대표님 그 러시아 투자 관련해서 제가 한 가지만 더 추가를 하고 싶은데요. 네. 극동 러시아 지역은 어쨌든 현재로서는 사람이 별로 살기에는 적당한 환경이 아니라서 맞아. 사람이 많지는 않아요. 푸틴 대통령이 신동방 정책을 펼치면서
이쪽에 적극적으로 투자를 독려하고 있지만 여전히 도로 상태가 좋지 않고 비포장 도로가 많습니다. 아. 그래서 극동 러시아에 투자하실 때는 그런 도로 상태라든가 또는 그 교통 물동량들 얼마나 차량들이 많이 통하는지 그런 부분들 좀 미리 꼼꼼히 점검을 하시고 투자를 하시면은 불의의 손을 입지 않을 수 있을 것 같습니다. 그러니까 통일을 해야 됩니다. 근데 제가 개인적으로 보면요. 네. 이제 남북 철도 사업이 지금 진행된다고 하는데 진짜 뭐 부산에서 저 핫산을 고쳐가지고 이제 모스크바까지 갈 수 있다면 이건 대박이죠 사실은. 진짜. 근데 이제 남북 관계가 풀려가지고 철도를 넣는다고 가정하게 되면 철도를 넣는데 최소한 5, 6년은 걸리거든요. 그렇죠. 그러니까 그 기간 동안 좀 잘 버텨야 될 것 같아요 사실은. 아니 나는 차 박사님 따라갈래. 아. 부동산은요 보이면은 다 오른 거예요. 빌딩이 보이고 도시가 보이면 다 오른 거예요. 보이고 안 보이고 상상했을 때 그렇지. 그때가 투자하는 거예요. 아 명언이십니다. 어쨌든 이번에는요 우리 최민용 씨한테 아주 소중한 네. 정보니까 잘 들으세요. 예. 오입니다. 함께 보시죠. 통일이 되면 최민용도 장가갈 수 있다. 누구보다 여린 속내를 가진 이만갑 공시굴보 최민용의 고민은 바로 결혼! 그런데 통일이 되면 이런 노총각들을 위한 구세주가 정말 나타날까요? 안녕하세요. 함경북도 청진에서 온 장희연입니다. 올해 들어서 상담 전화 문의가 두 배로 늘고 있습니다. 지금 현재 대통령이 지금 남북 화해에 대해서 많이 노력하고 계시지 않습니까? 그러면서 지금 30대라던가 40대라던가 지금 심지어 20대까지 탈북 결혼에 대한 그런 인지도가 많이 높아지고 있습니다. 남한 분들은 이게 자그만 해도 변혁이 강하고 이러다 보니까 남한 남성을 많이 선호를 합니다. 지금 통일의 기운이 잘 흐르고 있는 이 시대에 정말 결혼 정보는 큰 수혜를 입을 거에 대한 남북 결혼이 누구나 편견 없이 문을 두드리고 다 같이 사랑으로 맺어주는 인연이 되었으면 좋겠습니다. 북한 여성분들에게 그 남한 남자분들이 정말로 인기가 있는 건가? 이게 제일 궁금해요. 진짠가 이게? 진짜요? 이게 사실입니다. 제가 탈북하기 전에 이제 남한 드라마를 본 적이 있어요. 근데 그게 이제 뭐 단속돼서 들어온 그런 CD인데 천국의 계단이라는 영화를 봤어요. 계속 그런 거예요. 그 영화에서 천국의 계단에서 나오는 그 주인공이 너무나도 그러니까 부드러운 거예요. 그러니까 자상 없지. 예. 거기서는 엄청 남자가 부드러운 그게 있으니까 자상. 아 저도 남한 남자를 한 번만 만나보고 연애를 해봤으면 하는 그런 로망은 있었어요 진짜. 드라마는 드라마인데 아니 근데 언니 드라마는 드라마일 뿐이잖아요. 네. 거기 허구가 많잖아요. 네. 근데 남한의 실상을 모르는 북한 사람들에게는 그게 진짜로 보여요. 그래서 어수캐섬에 저는 그 신현수 있고 코 있다 많은 사람 있잖아요. 정서야 자기 눈을 이렇게 가리고 정서야 진짜. 행복해야 되고 듣잖아요. 남한 남자들 너무 멋있다 너무 멋있다. 야 남한에서는 저런 일들이 되게 많이 일어나나 봐. 맞아. 막 그러면서 울면서 봤었어요. 여자를 위해서 목숨도 서슴없이 바치는 남자들을 보니까 맞아. 저런 남자랑 만나서 살고 싶은 거지. 약간 그 드라마 보게 되면 그런 거 있어요. 남자가 아기 띠를 메고 아기를 이렇게 아기 띠 메고 다니고 여자 눈치 보고 여자한테 막 이벤트고 막 되게 자상한 그거 보면은 마음이 가거든요 진짜로. 북한 남자 쉽지 않아요 그러기 정말. 그러니까 한국 드라마 보면 여자 주인공은 항상 처량해요. 못 살고. 맞아. 근데 꼭 회장님 아들이 나타나서 보내줘요. 맞아. 딱 본부장이야. 그래서 나도 탈북할 때 그런 생각은 잠깐 했댔어요. 아 나도 한국에 가면 처량하고 막 이렇게 하면 이렇게 회장님 아들이 나타나서 구원해주나? 회장님 아들을 보면 뺨부터 때려. 아 그거 연습 안 했어. 저는 그리고 그 드라마를 보면서 한국 시어머니들은 다 그렇게 이렇게 김치 싸대기를 때리는 줄 알았어요. 물컵 던지고. 아니 너무 무섭잖아요. 맞아 진짜로. 오 너무 무섭던데. 그리고 야 한국 시어머니들은 왜 이렇게 다 무섭고 사람이야. 그러니까. 야 얼마면 돼? 이러고 슈트를 막 던지더만. 난 그럼 제거도 받겠다. 우리 남한 신랑이 그렇게 인기가 많은데 그렇다면 북한에서도 최고의 신랑감, 신부감은 있을 거 아니에요? 아, 있죠. 저죠. 저래요? 저 같은 여자. 언니래요? 저 같은 여자. 아, 신부감은? 매다반? 아니, 그러니까 이게 사실 기존에는 최고의 그 신랑감 하게 되면 대학 나오고
군대 나오고 뭔가 간부로 발전할 수 있는 입당해야 있는 되고 사람. 네, 그랬거든요. 네, 간부감. 응. 그러니까 이렇게 했는데 지금은 사실 제가 있을 때에도 드라마가 들어오고 여자들 여자들 다서 생계 활동하고 하니까 그러니까 이제 남자들도 거의 가정적으로 변했습니다. 집에 와서 이렇게 뭐냐 방걸레도 치고 안 하면 안 돼. 아, 내가 마누라를 도와야만이 이 마누라가 나를 안 버리겠구나. 네, 그래서 지금은 거의 이렇게 변한 이런 것도 있고 근데 사실 북한에서 온 저희 탈북 여성들이 봤을 때는 남한 남자한테 좀 끌리긴 해요. 부드러워. 이게 뭐냐면 저도 이렇게 살아봐서 아는데 일단 그 매너랑 그치. 이 말투에서 아 내가 뭔가 존중받고 있구나 맞아요. 이게 느껴지고 근데 북한 남자는 일단은 북한 사투리야 이 강한 그 억양 어조 이런 것 때문에 그래, 그런 것 때문에 북한 남자의 장점을 한번 얘기해 보세요 그럼 일단은 힘들고 어렵고 뭐 그 중요한 거는 내가 다 해야 시원해 내가 다 해야 돼 우리도 그래 안 돼. 우리도 그래 그럼 우리도 그래 마음이 편해 그래야 또. 집에 들어가서 설거지랑 해서 뻥 튀지 마 아 그래 당연하지 북한 남자들이 그랬어요? 아 그렇지 북한 남자가 대한민국 남자보다 이건 좀 매력 있다는 게 뭐가 있을까요? 성격 이런 거 다 떠나서 무조건 여자는 책임져야 되겠다 하는 국어는 있어요. 한국에 와서 뭐 이제 사람들을 이렇게 많이 마주서면서 얘기를 해보니까 오늘 사귀고 싫으면 그래 헤어지자. 이게 있는데 북한은 국어는 아니에요. 남자들이 일단 사귀었으면 마지막까지 가보자. 없어도 책임은 내가 진다. 이거는 있어요. 있어요. 자, 사실 뭐 약간 재미있는 네. 차트인데 사실 뭐 남녀가 있어서 뭐 북한이고 남쪽이고 뭐 이런 차이가 또 어디 있겠어요? 전 세계가 똑같아요, 전 세계가. 다 무서워요. 네. 다 무서워요. 한국에서 버린 자전거도 북한에선 돈이 된다. 자동차와 오토바이가 부족한 북한에서 최고의 교통수단은 바로 자전거. 하지만 북한 자전거는 한 달만 써도 고장이 쉽게 나버린다고 하는데 그래서 한국의 중고 자전거도 북한에선 명품 자전거. 이제 따르릉 따르릉 버리지 마세요. 지금 현재 북한의 기름도 그렇게 넉넉하지 않고 도로 사정이 좋지는 않거든요. 북한 전체 도로 포장률이 한 10% 미만이에요. 그런 면에서 볼 때는 한국에 있는 그 뭐 버린 자전거든 또는 뭐 중고 자전거라도 북한에 가서 이제 수리를 하고 도금을 했었으면 북한에서는 꽤 좋은 자전거가 되는 거죠. 없어서 못해요, 없어서. 실례로 베트남 같은 경우에도 베트남이 저 도이모이라고 개혁개방 초기에는 사실은 대다수 베트남에 있는 주민들이 자전거를 타고 직장에 출근했습니다. 그러다 조금 이제 소득이 올라가니까 오토바이로. 그다음부터는 이제 소형 오토바이를 사용했을 거예요. 그리고 어느 정도 좀 이제 또 여유가 있는 분들은 소형 자동차를 굴리기 시작했죠. 마찬가지로 현재 북한의 경제 소득 수준에 고려할 때는 오토바이를 아직까지 그 운행할 수 있는 수준 안 되는 것 같고요. 한국에 좀 값싼 그런 자전거를 수입을 해서 좀 수선을 해서 쓴다면은 정말 좋은 네. 예, 그 사업 아이템이 될 것 같습니다. 제가 처음 그 한국에 왔을 때 지하철 탈 때 옆에 자전거 이렇게 세워져 있잖아요. 근데 그 속에 보면 조금 뭐 정말 주인이 손에 낡은 거, 네, 너무 버린 큰 거. 낡은 자전거 버린 거. 그거 보면서 야 이거 북한에만 정말 보내면 자체로 수리 정도는 지금 북한에서 다 하고 있거든요. 그렇지 자동차도 네. 혼자 수리하니까 그렇기 때문에 정말 북한에서 정말 큰 효율적으로 정말 쓸 수 있겠다라는 그런 생각이 저는 들었습니다. 강철 선생님 이거 어떻게 좀 말이 된다고 생각하십니까? 예, 그러니까 이제 저도 북한에 있을 때 이 자전거 한 대가 여기서는 승용차 같은 그런 값어치가 있거든요. 그래. 그래서 이제 아까 말했던 갈매기 자전거가 제일 좋았고 이제 함흥의 성천강 자전거가 있는데 이거는 한 달만 타면 다 고장이 나요. 맞아, 그럼 무거워. 그래서 이제 중국산이 좀 좋았는데 일본산은 최고였습니다. 그러니까 이게 아무리 날아가도 프레임이 좋기 때문에 다시 고치면 잘 고칠 수가 있거든요. 그래서 아마 자전거뿐만이 아니라 중고 시장 자체가 완전 대박날 것 같습니다. 그렇죠. 그러니까 소득이 낮기 때문에 아니 중고 중에 다른 것도 아이디어 야 이거 가면 좋겠다는 거 엄청 되죠. 저는 우산.
야, 우산 진짜. 우산 천지잖아. 맞아. 맞아, 맞아. 우산 야. 너무 많아. 우산을 대여만 해줘도 가서 150만 받아도 대박이 날 것 같아요. 상권이 우산에 붙어서 막 천이 날 거 막 우산 살이 끊어진 거 막 이런 거 쓰고. 비닐방 막 쓰고 비닐포대 꺾기 절반 잘라가 쓰고 다니고. 그랬어. 우산 갖다 놓으면 대박 날 것 같은데. 맞아. 정 변호사님, 아이디어 좀 드리니까 뭐 좀 드릴 만한 게 있었어요? 네, 기본적으로 북한에 사실은 공산품이나 제품이 귀하다 보니까 그 중고시장 이제 활성화 이야기하셨는데 추가적으로 좀 아이디어를 낸다면은 그 한국에 있는 중고 그 농기계나 또는 중고 어선을 북한에 가져가서 만약에 그거 좀 더 수리를 하고 도색을 해서 좀 싼 값에 팔면 와 이건 진짜 승부 보겠는데요? 아시겠지만 북한 어선이 주로 주종이 목선인데요. 목선이 사실은 성능이 떨어지고 또 그나마 또 공급이 별로 안 되기 때문에 한국의 어선들이 플라스틱 어선은 되게 성능이 좋거든요. 좀 되게 오래된 노후한 거라도 만약에 우리가 수선해서 북한에 만약에 수출할 수 있다면 북한에서는 크게 아마 대박을 치는 상품이 될 것 같습니다. 중고 버스도 대박일 것 같아요. 아니 근데 어선이나 농기계 같은 것도 기름이 있어야 그게 움직이는데 거기 지금 북한에 기름 사정이 별로 안 좋다며요. 그래서 이제 전제가 사실은 우리가 대북 제재가 완화되거나 해제되면 그 경우에 우리의 사실은 싼 그 기름도 같이 가지고 가야겠죠. 혹시 그러면은 우리 임 대표님, 우리 임 대표님은 어떤 사업을 좀 구상을 하고 계신지 좀 궁금하네요. 아, 나는 지금 현재 한 10년 동안 준비해 놓은 사업이 있어요. 80년이요? 10년 동안이요? 네, 그 쇼핑몰, 통일홈 쇼핑이라고 이제 시대가 왔으니까 안방에서 북한 상품, 평양 상품을 우리 대한민국 국민들이 다 살 수 있겠고 아~ 프레임은 다 완성해 놨습니다. 누가 사요 그걸? 야, 살 사람 많지. 야, 지금 안 칼리셨어. 야, 10년 구상했는데 야. 아니 속상해서 아, 해산 백두산 고사리랑 다 사 먹게 할 수 있는 거야. 맞아, 그런 건 최고지. 다음은 차트를 달리는 이만갑 돈이 되는 북한 2위입니다. 대북 제재가 풀리면 2년 뒤에 금값이 떨어진다? 영원한 부의 상징이자 재테크로 각광받는 금! 하지만 남북 교류가 시작되면 금값이 떨어진다는데 특히 북한의 풍부한 광물 자원이 주목을 받고 있는데 그건 바로 북한의 2,000톤의 금이 묻혀있기 때문! 그 많은 금이 대한민국까지 들어온다면 금값 떨어질 수밖에 없겠죠? 아니 잠깐만 제가 저 우리 애들 그 돌 때 모아놓은 그 아직 안 팔고 갖고 있는데 빨리 팔아야 될 것 같은데 왜 이런 말이 어떻게 생겨난 거죠? 지금 북한의 그 금 매장량이 한 2천 톤으로 지금 추정되고 있는데요. 2천 톤이요? 네, 북한 최대 금강이 지금 평안남도 지금 운산에 있는데요. 운산 금강인데요. 거기 있는 금들을 지금 그 원산에 있는 금 제련소용에서 제련을 하고 있습니다. 그런데 지금 거기서 제련된 금의 대부분의 물량들이 다 중국에 수출되고 있거든요. 근데 어쨌든 지금 만약에 대북 제재가 해제되고 남북 경협이 활성화되면서 금을 우리가 북한으로부터 만약에 원산에서 직접 수입을 할 수 있다면 금 공급량이 늘어나니까 당연히 금의 원가는 떨어지겠죠. 근데 진짜 그렇게 채취를 많이 하고 있답니까? 북한이 아직까지 금을 생산하고 있지만 그렇게 만족할 만한 수량을 사실 생산하지 못하고 있어요. 김정은 위원장도 금이 현금인 걸 알기 때문에 개발을 지금 독려를 하고 있는데 여전히 기술이나 자본 문제 때문에 원하는 만큼 생산을 못하고 있는 것 같아요. 안 한 게 아니라 못 하고 있었다는 얘기인가요? 기술이나 전력이나 네. 그다음에 채굴 시설이나 장비를 하는데 너무나 돈이 많이 드니까 못 하고 방치하고 있는 거죠. 예. 아니 저 자강도에서 금 캐는 거 봤댔어요. 한 6개월인가 7개월을 와갖고 거기에 텐트 짓고 살아요. 근데 그 기술이 없다 보니까 물에다가 계속 채질하거든요. 아 사금 채취. 계속 흔들고 나중에 막 엄청 노란 거 조그만 거밖에 없어요. 항해도 저희 가면 이런 사람들 엄청 많습니다. 근데 뭐냐면 그 사금 채취가 가능한 이유가 그 위에서 기본 강산에서 정부에서 가져가는 금을 100%에게 축출을 못 해낸다라는 거예요. 네. 그 저희 오빠도 군장교 하면서 금강산에서 일을 했습니다. 한경남도 리온 쪽에서. 근데 그 리온 강산 그쪽은 순도가 99%라고 하시더라고요. 오. 근데 군인들이 들어와서 정말 수공업적으로 합니다. 영양실종 군인들이. 그 북한의 금이라는 것은 이제 노동당 39곳이 사라져 다 관리를 하고 있어요. 아. 지금 북한이 유일하게 버티는 이유 중에 하나가 달러는 끊기지만 금이 나오니까
아, 예, 그러니까 조금씩이라도. 예, 예. 그래서 지금 이제 중국에서 북한 관리들이 이제 뭔가 물건을 살 때 궁으로 이제 대체하는 경우가 많아요. 아. 근데 아직 북한 그 궁수산 지하 궁전에 어마어마한 양의 금이 있다는 말이 있습니다. 야. 그래서 아마 정말 김씨 왕조의 그런 금괴 이 창고가 털린다면 정말 금 가격이 폭락하지도 않을까 싶습니다. 아. 북한이란 그 지역에 각 지역마다 금은 많아요. 일단은 평안남도 해청이 금 제일 많습니다. 근데 그거를 1차 생산만 해가지고 중국에 싼 가격에 팔아요. 아이고야. 예. 네. 1톤당 20%의 금이 나올 수 있는 만한 그 자원을 그냥 싼 값에 파는 거예요. 예. 네. 그걸 대한민국에서 받아가지고 하면 얼마나 좋겠습니까? 얼마나 저는 그 생각이 진짜. 이 안에 들어있는 바로 그 정답은 15억이라니. 이겁니다. 뭐예요? 가루야. 어, 뭐 가루야? 이겁니다. 어, 뭐 가루야? 모래야. 모래. 진짜? 모래가 어떻게 15억이라네. 모래? 모래. 돈이 되는 북한 1위. 북한에는 15억짜리 모래가 있다. 우와. 말도 안 돼. 말도 안 돼, 이거는. 이거 진짜 있는 거예요? 아니, 이게 진짜 저도 뭐 소개는 했습니다만은 봉이 김선달도 아니고 모래로 15억을 어떻게 벌 수 있는 거예요? 한국의 건설 자재 시장에서는 모래가 현금과도 똑같습니다. 현재 북한의 두만강에는 의외로 양질의 모래들이 많이 쌓여 있습니다. 그래서 우리가 두만강에 있는 그 모래를 싸게 수입해서 한국의 건설 자재 시장에 판다면은 한 달에 15억을 충분히 벌 수도 있습니다. 한 달에 15억? 한 달에 15억씩이나? 옛날에 한강에 모래 다 채취하고 그랬어요. 이제는 뭐 이제 채취할 게 없나 보죠? 이제는 남한에는 남아있는 모래가 없습니다. 그래서 필리핀이나 동남아시아에 수입을 하는데요. 그 모래들도 사실은 그렇게 품질이 뛰어나진 않아요. 세상에. 제가 이제 계산을 한번 해봤는데요. 모래 화물을 측정한 단위가 루베라고 하는데요. 1루베가 1.5톤입니다. 그래서 1루베를 북한에서 원가로 구입을 하면은 1루베당 9,000원이고요. 1루베당 운송비가 6,000원입니다. 그래서 결국 1루베를 북한에서 한국으로 싣고 가져오면은 1루베당 15,000원이 되는데요. 이 15,000원짜리 1루베를 한국의 건설 자재 시장에 팔면은 25,000원을 받게 됩니다. 1루베당 10,000원의 이익을 낸다는 거죠. 근데 우리가 화물선 하나를 가지고 가서 모래를 짓고 오면 최대 적재량이 10,000루베가 됩니다. 그래서 10,000루베 곱하기 10,000원을 하면은 1억이 되겠죠. 아. 근데 그 화물선을 나진항에서 우리 숙청 쪽으로 만약에 하면은 한 달에 15번을 치러올 수 있어요. 아, 그래서 15회를 하면은 15억의 이윤이 생기는 거죠. 아니, 대표님, 저희 아는 지인이 그거 뭐 아는 사람들 해가지고 그거 뭐 투자해서 한번 우리나라에 왔다고 들었거든요. 2005년경에 실제로 한국에 있는 그 회사에서 모래를 두만강에서 적재해서 수입을 한 적이 있었습니다. 당시에 그 많은 그 건설 자재업자들이 그 모래 수입에 매달렸는데요. 중간에 이제 남북관계 갱색되면서 그 이제 화물선도 운항이 안 되고 거기다 대북 제재까지 이제 되니까 이제 모래 수입이 안 되는 거지. 아, 제가 갔던 두만강 쪽도 모래가 있긴 있었는데 왜 저는 그런 생각을 못했을까요? 모래를 봤었어야죠. 생각해보니까 진짜 모래가 많긴 많았어요. 제가 갔던 데. 모래가 돈이야. 사실 저희가 다 두만강 압록강 지역에 살았잖아요. 근데 물살하고 바람에 의해서 그 모여진 사고라는 거, 그 모래만 쌓여 있는 이런 사고들이 두만강 하류 쪽에 엄청 많거든요. 근데 한 몇 년 전부터 중국의 상인들이 들어와서 차로 그 모래를 실어갑니다. 실어가서 훈춘을 통해서 중국 전 지역으로 가져가는 정말 모래 장사꾼까지 있었습니다. 그리고 저희가 그 학교 때 아마 다 경험이 있을 건데 학교에서 뭐 담장 쌓기하고 선생님 집짓기 할 때 두만강 옆에서 그냥 바로 모래 떠오라 그래요. 그럼 저희가 그냥 밖에줄에 그걸 떠다가 그걸로 그냥 이거 뭐냐면 모래 시멘트 자갈 섞어가지고 집을 지었거든요. 그러니까 그 정도로 적당한 알갱이를 크기 굵기를 가지고 있습니다. 네, 제가 이제 평양에서 7년 동안 그래도 건설 부문에 종사하지 않았습니까? 모래에 대해서 얘기한다면 일단은 북한의 건설 재료로서 쓸 수 있는 만한 모래, 가치가 있다고 느끼는 건 평양시에 있는 대동강 모래입니다. 만경대역에서부터 남포까지 거리에 있는 모래 채취만 해도 예, 그건 할 수도 있고 그리고 북한이 모래 수출하는 나라입니다.
무슨 모래를 소출하냐면 그 백두산이 화산 분출하면서 이제 생긴 층에 부사모래라고 있어요. 부사라는 모래. 모래지만 정말 가벼워서 물에 뜨는 모래예요, 이게. 이 모래를 뭐 하냐면 그 높은 온도나 낮은 온도에도 견딜 수 있는 보온재를 만들어요. 우와. 그걸 우리는 다시 재료를 주고 사옵니다. 오. 그걸. 오. 그리고 하나 또 수출하는 모래는 뭐냐면 몽금포 모래예요. 항해북도 영영군에 있는 몽금포 모래가 있는데 그 모래는 이제 전 세계 전국에서 다, 전 세계에서 다 씁니다. 그걸 왜 쓰냐면 그 거리들 가다 보면 이제 연석이라고 이제 돌이 돌 쭉 놓고 있잖아요. 그 돌이 때가 끼면은 청소를 안 그렇지. 돼요. 그렇지. 그렇기 때문에 그 모래를 압축해다 여가지고 그걸 쏩니다. 그렇죠. 그럼 그 알맹이들이 나가면 돌을 깨부세요. 미세하게. 그래가지고 새 돌매로 만드는 거예요. 북한은 몽금포 모래하고 부사 모래를 수출하는 나라입니다. 여기다 투자해도 될 것 같습니다. 최고다. 진짜